너무 귀엽지 않아요? 엽서 같아요, 티켓이. 귀여워, 귀여워. Okay, I will wait you in the van. I will wait you in the van. 금정 원숭이 보러 올라가는 길입니다. 이 장난 아니게 떨어지는데 빠지는 차량이네요. 바로 나오면 기념품 샵을 살 수 있게끔 딱 진열되어 있어요. 이러니 안 살 수가 있나? 와, 안 살 수가